! 오늘은 새송이버섯 물 고추 계란 삼겹살 새우 삼겹살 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 오징어 계란 설탕 설탕 단무침 계란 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 김가루 소금 깨끗하게 소금 다진마늘 양파 소금 소금 팽이버섯 소금 팽이버섯 팽이버섯 소금 고춧가루 양파 양파 마늘 양파 양파를 넣어주세요 양파 양파를 넣어주세요 파 잘 익은 양파 양파 소금 계란 계란 우유 물 물 비트 미니 삶아줌 단무에리 낡지 단무에루 배리에 골고루 음~~ 음